최고의 인삼 되게 재밌는데요 미스터 유니버셜과 슈퍼파이터 포즈 때문에 그런가? 멋쟁이 인삼 늘씬한 슈퍼모델 인삼 늘씬하네요 발레하는 인삼이에요 얘는 날씬한 인삼 재롱둥이 인삼 여러가지가 있습니다 왕중의 왕, 금산인삼왕 저는 오래된 금산인삼왕입니다 써있네요 최고의 인삼 사랑의 결과 정열의 키스 좀 키스한거 같아요 좀 붙어있어요 얘네들 뭔가 어머 싫어해 요즘 포즈가 민망한데 얘네들 음 최고의 인삼이네요 고맙습니다 고맙습니다